24일 일본 도쿄에서 워싱턴으로 향하는 대통령 전용기. 이재명 대통령이 기자들 앞에 섰습니다. 안녕하세요. 안녕 못하죠? 솔직히 힘들지 않습니까? 대통령은 미소를 띠며 이렇게 말했습니다. 이어 저는 괜찮은데 여러분들은 이틀 밤을 비행기 의자에서 자야 된다. 앞으로는 일정 여유를 두겠다며 기자단을 배려했습니다. 이 말에 기자석에서는 박수와 환호가 터져나왔습니다. 이 대통령은 너무 힘들게 해서 미안하다며 거듭 사과했습니다. 간담회는 유쾌한 분위기로 이어졌습니다. 체력 관리 비결을 묻다 대통령은 숨쉬기 운동, 숟가락 엮기 운동을 한다며 농담을 건넸습니다. 현안이 많아 스트레스는 크지만 정신적으로는 즐겁다고도 답했습니다. 마지막 질문 순서. 대변인이 이제 끝내자고 하자 대통령은 더 하시러 12시간이나 가야 한다며 질문을 계속 받았습니다. 혹시 제가 집중력이 떨어져 사고를 치면 봐줄 거죠? 라며 웃음을 자아내기도 했습니다. 기자들을 배려한 발언과 위트 있는 답변. 전용기 안은 잠시 웃음과 박수로 가득 찼습니다.